హైదరాబాద్ లో తుపాకీ మిస్ఫైర్ అయింది. బేగంపేటలోని ఉన్న గ్రేస్ సెక్యూరిటీ సర్వీసెస్ లోని ఈ ఘటన జరిగింది. సురేష్ కుమార్ అనే మాజీ సైనిక ఉద్యోగి తన తుపాకీ శుభ్రం చేస్తుండగా ప్రమాదంలో పక్కనే ఉన్న మరో సెక్యూరిటీ గార్డులు మహేశ్వర్, శ్రీనివాస్ గాయపడ్డారు. క్షతగాతులను ఆసుపత్రికి తరలించారు. కేసు నమోదు చేసిన పోలీసులు దర్యాప్తు చేపట్టారు. ఇక దీనికి సంబంధించి మరింత సమాచారాన్ని మా ప్రతినిధి రవితేజ అందిస్తారు. రవితేజ, చెప్పండి, మీకు తెలిసిన పూర్తి డీటెయిల్స్ ఏంటి? సంఘటన సురేష్ కుమార్ అనే మాజీ సైనిక ఉద్యోగి తన గన్ని క్లీన్ చేసుకుంటున్నటువంటి టైంలో ఒకసారిగా బుల్లెట్ లో తుపాకీ నుంచి బయటికి దూసుకెళ్లాయి అంటూ కూడా దీనిపైన విచారణ చేపట్టిన తర్వాత డీసీపీ నార్త్ జోన్ సుమతి మీడియా ఒక క్లారిఫికేషన్ ఇవ్వడం జరిగింది. ఈ తుపాకీ మిస్ఫైర్ సంఘటనలో మహేశ్వరరావు, శ్రీనివాస్ వీరిద్దరూ గాయపడటంతో ఇద్దరిని గాంధీ ఆసుపత్రికి తరలించాము. ఈ ఇష్యూపై కూడా కేసు నమోదు చేసి పూర్తిగా దర్యాప్తు చేపట్టామంటూ కూడా డీసీపీ సుమతి ఇంతకు ముందు మాట్లాడింది. గన్ లైసెన్స్ బ్యాంకు పేరు మీద ఉందనేది మాత్రం ఆ గన్ ని గుర్తించడం కూడా జరిగింది. ఈ సురేష్ కుమార్ ప్రస్తుతం పోలీసుల అదుపులోనే ఉన్నాడు. అతన్ని అదుపులోకి తీసుకొని ఈ లైసెన్స్ తో కూడినటువంటి వెపన్ ని కూడా పోలీసులు ఇప్పటికే స్వాధీనపరుచుకున్నట్టుగా తెలుస్తుంది. ఇలా కుట్రపూరితంగా కావాలనే ఫైర్ మాత్రం జరగలేదు. గన్ క్లీన్ చేస్తున్నటువంటి టైంలోనే ఈ యొక్క ప్రమాదం జరిగింది అనేది మాత్రం పోలీసులు క్లియర్ గా ఒక క్లారిటీ అయితే ఇవ్వడం జరిగింది. గాంధీ ఆసుపత్రిలో ఉన్నటువంటి చికిత్స పొందుతున్నటువంటి వీరిద్దరికి సంబంధించి కూడా ఆరోగ్య పరిస్థితి ఇటు పోలీసులు అటు బంధువులకు ఎప్పటికప్పుడు ఇన్ఫర్మేషన్ అయితే చేరవేస్తున్నారు. రైట్, థ్యాంక్ యూ రవితేజ.